마마. 이게 튜토리얼인가? 다소. 와우. 우와. 근데 재밌는데? 이거 막 꼬린지점까지 가는 와우. 건가? 아 이렇게 하는 거네 영식군들. 보잉. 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 어? 보잉. 됐다. 보잉. 음향 효과. 아 기본. 여기서 녹음해서 하는 건가 봐. 다그닥 들어볼까? 다그닥 아니야 이거 아니야. 다시 이렇게 하고 승렬 뭐하지? 이러고 이거는 영식군 똑바로 운전 안 해? 내놓지 못하겠느냐? 그러면 자동차 엔진은 영식군들이 좋아할 만한 소리로 해주겠어. 막 19금 소리를 내놓으라고. 영식군들이 원하는 그런 자동차 엔진 고소를 해주겠어. 람보르기니 아니 람보르기니 그 배기음 소리 하고 싶었는데. 람보르기니. 자 어떤데 영식군들의 드림카. 내가 알고 있는 람보르기니가 아닌데. 남남동. 아 축소 뭐하지? 반대. 푹푹 써. 이거로 가고. 아 쟤는 놓친다고. 아 고맙구나. 그러면 됐다. 자, 똑바로 운전 안 해? 뭐야 영식군 똑바로 운전 안 해? 아니 여기서부터 시작이거야? 영식군 똑바로 운전 안 해? 자, 와 이거 어떻게 하는 건데? 직선 코드 바로 나. 내 남남동 남남동 안돼. 푹푹 써. 푹 써. 내 남남. 안돼. 내 남남동 내놓지 못하게 제발 안돼. 강원호 안돼 제발 어, 됐다. 휴